আসসালামু আলাইকুম, আমি ইমরান। আজকে একটা ভিডিও নিয়া আইছি। ভিডিওটা কোন পর্যায়ে মাততাম আইছি, ইটা তো আপনারা বুঝতে পাররা, আমার স্ক্রিনর উপরে যে বিষয়টা তুলিয়া ধরা অইছে, অউ বিষয় নিয়া মাততাম। একটুতা সময় ধরিয়া, ধৈর্য ধরিয়া ভিডিওটা শেষ পর্যন্ত দেখবেন আর আমার কথাগুলা শুনবেন। আমাদের গাছবাড়ি এলাকাত ভদ্রছটি গ্রামো একটা যে ঘটনা অইছে আজকে 3-4 দিন ধরে, আমি শুধুমাত্র ভিডিও দেখরাম, এর আগেও আমি ভিডিও করতলাম মানে, করছি না, কারণ ই ভিডিওটা গোটা বাংলাদেশর সব মানুষে জানিলাইছে। এখন শুধুমাত্র গাছবাড়ি এলাকা অথবা ভদ্রছটি এলাকা বা আমাদের ইউনিয়নবাসী কোন সিদ্ধান্ত বা কোনটা কিতা করইন, অখানর অপেক্ষা করছি। আজকে আলহামদুলিল্লাহ দেখছি, গত রাত্রে আমরার 8 নং জিঙ্গাবাড়ি ইউনিয়নের UP chairman master Abu Bakr চেয়ারম্যানেও ইকটার কথাগুলা তুলিয়া ধরছইন বা একটা পর্যায়ে গেছইন। আর তারা আজকে গ্রামবাসীর জোহরর নামাজর পরেও তারা ই বিষয়টা তুলিয়া ধরছইন বা একটা কথার সীমানাত গেছইন। আর আমার ই সাবুদ্দিন মিয়া যে মানুষ, ই মানুষ তো গাছবাড়ি এলাকা কিতা কানাইঘাট এলাকার সব মানুষে জানইন যে কামো জড়িত, সুদর কারবার। সুদর কারবার মানে অইলো গি মা বনিন্তর লগে জিনা করার সমান। আর যে মহিলায় একই বিছনাত, একই পালঙ্গত দুইটা তিনটা বালিশ একই বিছানাত ফালাইয়া তার মাঝখানো তারে শুয়াইয়া, ডাইন পাশে মেয়ে, বাম পাশে মা, যে ঘটনা ঘটানি লইছে, আল্লার কসম, আমার 25 বছরর জবানাত ই পর্যন্ত ঘটনা এহুদি, খ্রিস্টান, বৌদ্ধ, কুনু ধর্মের মানুষে মায় ফুড়িরে দিয়া ই কর্মকাণ্ড করানি লইতো নায়। যুদিচ আর কিতা কইতাম, আমার মুখ থাকি মাতগুলা আর না, আর কুনু পৃথিবীর মানে এ পর্যন্ত জঘন্য কাম করানি লইতো না। এখন আইনের আওতায় তুলিয়া দিবায় না গাছবাড়ি এলাকার ভদ্রছটি গ্রামর মানুষে। ই যে মানুষ, ই যে মহিলা, তানরে আনিয়া কোমর পর্যন্ত সুজা মাটির নিচে গাড়িয়া পাত্থর দি ইটাইয়া মারা উচিত, কারণ ফরজ অইগেছে ই মানুষটারে মারা, ই মহিলাটারে মারা। পৃথিবীর মাঝে জঘন্য কাম অইলো গিয়া একই বিছনাত মারে ফুড়িরে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ই পর্যন্ত কুনু, আইজ দিন পর্যন্ত ঘটনা দেখছি না। আর হয়তো আমার ভিডিওটা লম্বা অই যার, কিন্তু ভিডিওটা শেষ পর্যন্ত দেখবা, দেখিয়া আপনার মন্তব্য করবা, করার পরে একটু কমেন্টও লেখবা বা ভিডিওটা শেয়ার করবা। অনেক মানুষে আমারে অনেক সময় প্রায় 1000 মানুষে ভাই কইছইন, "ঘটনাটা তুলিয়া ধরো, ঘটনা তুলিয়া ধরো।" ই ঘটনা তুলিয়া ধরি লইলাম মনে, কারণ ধরছি না কিতার লাগি, ইটা তো সারা সোশ্যাল মিডিয়ার মানুষে জানিলাইছে। এখন তারার এলাকার মানুষে বা গাছবাড়ি এলাকার মানুষে কোনটা সিদ্ধান্ত নেইন, ওটা দেবা। আইনের আওতা দেওয়ার চাইতে গণধোলাই দিয়া হত্যা করা ই মানুষর তিনোজনর লাগি ফরজ অইগেছে। আর ই ধরনর ঘটনা যাতে না ঘটে, এমন সিদ্ধান্ত ধরিয়া দিবায়, তারারে ফিটা দিবায় যাতে। আর আমার কথাগুলা আজকে আর ই ভিডিও দেখিয়া মনে চার না যেন কিছু আর কইতাম, মুখেদি মাত বারর না। আর আজকের ভিডিও ও পর্যন্ত, আর পারলে ভিডিওটা শেয়ার করি দিবা। আসসালামু আলাইকুম।